హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నానండి. నార్మల్ రొటీన్ లైఫ్ స్టార్ట్ అయిపోయింది. పిల్లలు ఇద్దరికి కూడా జ్వరాలు తగ్గాయి. వాళ్ళిద్దరూ కూడా స్కూల్కి వెళ్ళిపోతున్నారు. బాబుకైతే 8th నుంచి ఎగ్జామ్స్ మాట, FA3 ఎగ్జామ్స్. వాళ్ళకి లంచ్ బాక్స్ కోసమని ఇక్కడ మిరియాలు చారు చేస్తున్నాను అనమాట. కొంచెం వాటర్ పెట్టుకున్నాను, దానిలో ఉప్పు, పసుపు, చింతపండు కూడా వేసుకున్నాను. తర్వాత ఇది కొంచెం మరిగాక మనం మిరియాలు కొంచెం చితగొట్టుకొని వేసుకోవడమే. మిరియాలు కొంతసేపు ఎక్కువసేపు మరిగితే బాగుంటుంది అన్నమాట. తర్వాత చారుపోపు వేసుకోవడమే. సింపులేనండి మిరియాల రసం. ఇలా చేసుకొని ఎప్పుడైనా గొంతుక ఇన్ఫెక్షన్ అది వచ్చేటప్పుడు ఇలా మిరియాల చారు, తర్వాత కషాయాలు అలా చిన్న చిన్న హోమ్ రెమెడీస్ చేసుకొని ఇంట్లో మనం చేసుకుంటే మంచిది. ఎంత మనం మెడిసిన్స్ వేసుకున్నా హోమ్ రెమెడీస్ అని అంటే ఇక్కడ మిరియాలు కొంచెం చెదగొట్టుకుంటున్నాను. చెదగొట్టుకొని చారులో వేసుకుంటాను అనమాట. అటుపక్క కందిపప్పు పచ్చడి చేస్తున్నాను. దీంతో కాంబినేషను లంచ్ బాక్స్ పిల్లలకి కట్టడానికి. వాళ్ళిద్దరూ స్కూల్కి వెళ్ళిపోయాక ఇంకా నేను ఒక్కదాన్ని ఆల్మోస్ట్ 2 days అనుకుంటాను అందరం కలిసి ఉన్నాము. తర్వాత ఎవరు పనిలోకి వాళ్ళు వెళ్ళిపోతారు. నా నా వర్క్‌లోకి నేను వచ్చేయాలి కదా! మరి తప్పదు. అటుపక్క కందిపప్పు పచ్చడి ఫ్రై చేసుకుంటున్నాను అనమాట. చారు మరిగిపోయింది, అది పోపేసుకున్నాను. సైడ్ పెట్టుకున్నాను. ఇది కూడా ఫ్రై చేసుకున్నాను కందిపప్పు. తర్వాత సరిపోయినంత ఎండుమిర్చి వేసుకున్నాను, జీలకర్ర వేసుకున్నాను, చిన్న నిమ్మకాయ సైజంతా చింతపండు వేసుకున్నాను అనమాట. వేసుకొని ఇది మిక్సీ చేసుకోవడమే మెత్తగా. అంతే సింపుల్ అండి కందిపప్పు పచ్చడి. చాలామందికి తెలిసే ఉంటుంది. చాలా బాగుంటుంది కూడా. చారు కందిపప్పు పచ్చడి చాలా బాగుంటుంది. చాలామంది సైడ్ డిష్గా చేసుకుంటారు. మేమైతే ఇది మెయిన్ డిష్‌లా కూడా బాగుంటుంది. ఇడ్లీలతోని వాటితో కూడా బాగుంటుంది. రైస్‌తో కూడా బాగుంటుందన్నమాట. ఇది చారు. నేను ఇప్పుడు లంచ్ చేస్తానండి. పిల్లలు వెళ్ళిపోయారు. ఇప్పుడు టైం అయితే 1:00 అయింది. వాళ్ళిద్దరికీ లంచ్ బాక్స్ కట్టిస్తాను. మార్నింగే వెళ్ళిపోయారు. తర్వాత మరి ఇంకేం షూట్ చేయలేదు. ఇప్పుడు నేను లంచ్ చేస్తున్నాను. కొంచెం పచ్చడి కలుపుకొని దానిలో కొంచెం ఆయిల్ వేసుకొని ఉల్లిపాయ నంచుకొని తింటే చాలా బాగుంది తెలుసండి. ఎంత బాగుందో టేస్ట్ అయితే చాలా బాగుంటుంది. తర్వాత ఇంకా తినేసాక ఇంకేం వీడియో అయితే షూట్ చేయలేదండి. కొంచెంసేపు రెస్ట్ తీసుకున్నాను, మెడిసిన్ అదే వేసుకొని. ఫీవర్ అయితే బాగా తగ్గిపోయింది. కొంచెం వీక్నెస్ ఉంది, అది కూడా తగ్గిపోతే 2 daysలోని. ఇక్కడ మాకు పెరట్లోని మామిడి చెట్టు మీకు చూపించే ఉంటాను. దానికి విపరీతంగా మామిడి పువ్వులు వచ్చాయండి. చిన్న మామిడికాయ కూడా వచ్చింది. అదే జూమ్ చేస్తున్నాను కానీ కెమెరాలో అయితే క్యాప్చర్ అవ్వలేదు. చిన్న మామిడికాయ కూడా వచ్చిందండి. ఇది ఒక మంచి టిప్ మీకు షేర్ చేస్తున్నానండి. కఫ్ ఎవరికైతే ఎక్కువగా ఉంటుందో వాళ్ళకి బాగా పనిచేస్తుంది. ఇది మా పిన్ని చెప్పారండి. లైట్‌గా వాము ఫ్రై చేసుకోవాలన్నమాట. వాము అంటే మరి పచ్చి స్మెల్ పోయే వరకు కొంచెం మరీ మాడిపోకూడదు. దగ్గరుండి ఫ్రై చేసుకొని మనం ఒక స్టోరేజ్ డబ్బాలో స్టోర్ చేసుకోవాలన్నమాట. ప్లాస్టిక్ దాన్ని ఏదైనా టైట్ కంటైనర్‌లోని మనం గాజు బాటిల్‌లో పెట్టుకుంటే ఇంకా మంచిది. ఇలాగ స్టోర్ చేసుకొని ఉంచుకొని అప్పుడప్పుడు కొంచెం కొంచెం తింటుండాలన్నమాట. తింటుంటే మనకి దగ్గు బాగా తగ్గుతుంది. కఫ్ అది బాగా కంట్రోల్ అవుతుందన్నమాట. చాలా తొందరగా రిలీఫ్ ఇస్తుందండి. ఎప్పుడు మీకు తినాలనిపిస్తే లంచ్ అయ్యాక, డిన్నర్ అయ్యాక, ఏదైనా తినాక అంటే బ్రేక్‌ఫాస్ట్ అది చేశాక తినొచ్చు. ఇంకా తొందరగా తగ్గాలంటే తమలపాకు ఒకటి ఉంటుంది కదా! తమలపాకులో ఇలాగ చూపిస్తున్నాను కదా వీడియోలో, అలా కొంచెం వేసుకొని మనం కిళ్ళి తింటాం కదా! అలాగా ఇలా ఫోల్డ్ చేసుకొని మనం తీసుకోవచ్చు. లంచ్ తర్వాత కానీ, డిన్నర్ తర్వాత కానీ ఇలా డైలీ 2 times తీసుకుంటే చాలా బాగుంటుందండి. నేను మళ్ళీ మీకు కలుస్తాను. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. చాలా రోజుల తర్వాత నేను మళ్ళీ వీడియో ఎదురుగా ఇలా మాట్లాడటం. ఈ మధ్యన 2, 3 వ్లాగ్స్ అప్లోడ్ చేశాను. తర్వాత షార్ట్ వీడియోస్ అది పోస్ట్ చేశాను. వీడియోస్ పెట్టకపోవడానికి కారణం ఏంటంటే నా వ్లాగ్స్ చూస్తే మీకు అర్థమయ్యే ఉంటుంది.
ఉంటుంది. నాకు కొంచెం లైట్ ఫీవర్ వచ్చిందన్నమాట. వైరల్ ఫీవర్స్ అన్నమాట. అసలు ఫస్ట్ ఏంటయిందంటే మా బాబుకి ఫీవర్ వచ్చిందండి. వాడికి 101 అలా ఫీవర్ వచ్చింది. క్లైమేట్ చేంజ్ అవుతుంది కదా! అంటే వింటర్ వెళ్ళిపోతుంది, సమ్మర్ స్టార్ట్ అవుతుంది. కొంచెం వేడి అది వస్తుంది కాబట్టి బాబుకి 101 అలా ఫీవర్ వచ్చిందన్నమాట. వైరల్ ఫీవరు. వాడి దగ్గర పిల్లలు కదా! వాడి దగ్గర నేను ఉండాలి అన్నట్టు వాడు అలాగా వాడి దగ్గర ఉండడంతోటి నాకు ఫీవర్ వచ్చిందన్నమాట. నాకు కూడా 101 అలా ఫీవర్ రావడంతోని వీక్‌నెస్ అయిపోయింది. దాని నుంచి మా వారు 2 డేస్ సెలవు పెట్టుకొని ఉన్నారన్నమాట ఇంట్లోనే. తర్వాత మెడిసిన్స్ వేసుకున్నా అదిని ఇప్పుడైతే కంట్రోల్ అయిపోయింది. కానీ ఎప్పుడైనా జలుబు, దగ్గు అనేది ఫీవర్ వచ్చినంత తగ్గినంత తొందరగా అవి తగ్గవు కదా! అందుకు కొంచెం దానికి తగ్గట్టు కషాయాలు తాగుతున్నాను. తర్వాత అన్నీ హోమ్ రెమెడీస్ అన్నీ చేస్తున్నాను. దానిలో ఒక టిప్ మీకు ఈరోజు షేర్ చేశానండి. అది చాలా బావుంటది. నేను ఒక 2 డేస్ నుంచి వాడుతున్నాను. చాలా అంటే చాలా తొందరగా రిలీఫ్ ఇస్తుంది. మీకెవరికైనా కఫ్ కానీ ఎక్కువగా ఉందా, పొడి దగ్గవని, మామూలు దగ్గవని, ఏ దగ్గవని ఎక్కువగా ఉందనుకోండి, మీరు ట్రై చేసి చూడండి. చాలా మంచి టిప్పు. తమలపాకు ఉంటుంది కదా! తమలపాకు శుభ్రంగా కడిగేసుకొని, వాష్ చేసుకొని ఉంచుకోండి. వాము ఉంటుంది కదా! మన ఇంట్లో కిచెన్‌లో అందరి ఇంట్లో ఉండేదే వాము. ఆ వాము ఏంటంటే కొంచెం అంటే ఎక్కువ మాడిపోకూడదు. కొంచెం పచ్చి స్మెల్ పోయేలాగా ఫ్రై చేసుకుంటాం అన్నమాట. ఫ్రై చేసుకొని అది మనం తమలపాకులో కొంచెం వేసుకొని అది ఆఫ్టర్ లంచ్ కానీ, బ్రేక్‌ఫాస్ట్ తర్వాత కానీ ఏదైనా డైలీ 2 టైమ్స్ అంటే మార్నింగ్ ఒకసారి, నైట్ డిన్నర్ తర్వాత ఒకసారి మీ ఇష్టం. మీరు మరీ నైట్ అప్పుడు కాకపోయినా ఈవినింగ్ టైంలో కానీ ఎప్పుడైనా ఒకసారి వేసుకుంటే 2 డేస్ అంటే 2 డేస్‌లోనే మీకు ఉన్న కఫ్ అంతా తగ్గిపోతుందండి. చాలా క్యూర్ అవుతుంది. నాకు ముందు నిన్న పెట్టిన వ్లాగ్‌కి, ఈరోజుకి నేను మాట్లాడేదానికి తేడా మీకే తెలుస్తుంది. నేను 2 డేస్ నుంచి వాడుతున్నాను. చాలా రిలీఫ్ ఇచ్చిందన్నమాట. చాలా తొందరగా రిలీఫ్ ఇచ్చింది. ఇది చాలా మంచి టిప్. ఇది మా పిన్ని చెప్పారన్నమాట. అప్పుడు చేసుకుంటున్నాను. ఇది పిల్లలకైనా ఇవ్వచ్చండి. అంటే మరీ చిన్న పిల్లలు కాదు. మా మా పిల్లలు ఉన్నారు కదా! అలాంటి పిల్లలు సిక్స్త్, సిక్స్త్ క్లాస్ ఆ ఏజ్ పిల్లలకి ఇవ్వచ్చు. ప్రాబ్లమ్ లేదు. ఇస్తే తొందరగా తగ్గిపోద్ది. పిల్లలకి తమలపాకు ఇవ్వకూడదు అంటారు కానీ ఇలాంటప్పుడు మెడిసిన్‌గా ఇవ్వచ్చు. తర్వాత తులసాకు తింటుండేదాన్ని. మాకు ఎలాగా ఇంట్లో తులసాకు ఉంది కాబట్టి తులసాకు, కషాయం అన్నీ చేసుకొని మనం లెగకపోతే అవ్వదు కదండీ పిల్లలకి బాక్సులు వాళ్ళకి. ఎందుకంటే బాబుకి రేపటి నుంచే ఎగ్జామ్స్ మాట. F3 ఎగ్జామ్స్. ఇంకా వాడికి చదివించుకోవాలి అవన్నీ ఉంటాయి కాబట్టి మనం ఏదో ఒకటి హోమ్ రెమెడీస్ చేసుకొని మనం లెగాలి తప్పదు. అది అయింది. చాలా రోజులు అయింది మీతో మాట్లాడి అని చెప్పి ఇలా ఫోన్ ఆన్ చేసి మీతో మాట్లాడుతున్నాను అనమాట. ఇవాళ లంచ్‌కి అయితే అది చేశాను. ఇప్పుడు డిన్నర్‌కి ఏదైనా చేయాలి. ఇంకా వంట అది చేస్తాను. పిల్లలిద్దరూ అక్కడ చదువుతున్నారు. వాళ్ళు హోంవర్క్స్ అవి ఉన్నాయి చేసుకుంటున్నారు. వాళ్ళు మటుకు వాళ్ళు చదువుకుంటారు. ఏవైనా డౌట్లు ఉంటే నేను చెప్తాను. ఇవాళ మా వారు కూడా వచ్చేసారు ఆఫీస్ నుంచి. అతను చెప్తున్నారు. అందుకు నేను కొంచెం మీతో మాట్లాడుతున్నాను అనమాట. అంతేనండి. చిన్న అప్డేట్ ఇది. రేపటి నుంచి కంటిన్యూ వ్లాగ్స్ వస్తుంటాయి. ఓకేనా? ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. ఇంకో మంచి వీడియోతో మీ ముందుకు వస్తాను. ప్లీజ్ లైక్ చేయొచ్చు కదా! లైక్స్ ఎవ్వరూ చేయడం లేదు. ప్లీజ్ లైక్ చేయండి. ఓకే. బాయ్.